好，你一起步啊，幸福满满大漏集啊！咁啊，前面快嘅马咧，见到中间位置科研精英啦，响入边有起呢起啊起万家，咁啊再埋边有威威加马，出边上山凤宝啊，咁啊再后一搭嘅马啦，咁啊先见到电光能量喺中间啦，内兰叻先生中间咧就威利猛男啊，出边就金紫荆，后边嘅马咧就见到呢只绿色宝啦，仔仔女女啦，殿后一对咧仲见到咧有呢只博德芬同埋咧就幸福满满噶。好啦，转紧弯中间啦，科研精英带嚟咗三四个马威啊，跟住第二位就起万家。再落后个零身位咧，仲有呢只咧就上山凤宝，出边金紫荆啊，后啲第五位咧仲有威威加马，再后边有叻先生啊，同埋呢只威利猛男啊，咁啊嗰啲咧就拣呢只咧就系博德芬啊，幸福满满嗰啲俾人掟甩晒噶啦，兜到最后二百啦，科研精英已经走甩咗大约两个几身位啦，中间咧见到喜万家追紧啊，再喺佢外边仲有呢只上山凤宝啊，喺前面嗰啲翻晒嚟啦，科研精英赢啊，上山凤宝第二、第三，喜万家第四要影相喎，威威加马、叻先生、金紫荆同埋仔仔女女啊，哇！挤喺前面走嗰啲系根本上就系着数晒啊！呢场马后边嗰啲全部唔见影啊！科研精英一放到底，上山凤宝起万家，谂乜都错啦，泽哥系嘛？话要谂追啊？唔系，都系谂一样嘢啱嘅，就系贵系第一次赢，估唔到呢只。科研精英啊，咁喺度赢啦。第二啊，常山凤宝；第三啊，喜万家；第四啊，仔仔女女啊。四七十，跟住系九号，四号、七号、十号、九号。哇，定啦吓！上个世纪。其实我都讲错，系上两个世纪，上两个世纪系啊。哦，呢场马就得两只三只喺前面抢啊，就系呢只碟啦。嗰时唔见咗嘅。后尾喺外国揾翻嚟嘅，系啊，系啊，真系呢只嚟，一百七几只呢只，就系呢只，就系呢只啊，系啊，好似都咁靓仔嘅阿正道，纯银喎，呢啲如果一路都保养好咧，系每一日都要揾人去抹嘅，啱啊，啊，每一天都系。好啊！睇下呢只科研精英点样表演啦！一出闸就系咁啊，见到系咁铲啊，见到个薛宝力。我哋睇下其他快马先，上山凤宝又比，喜万家又比，喜万家都铲，系啦。咁喜万家就四班嘅速度嚟嘅，都估到佢唔够。咁又冇乜点错喎，即系其他啲马系唔够佢快嘅，唔够佢快，佢都系唔够佢快嘅。咁啊，走下咁啊，俾佢走咗翻嚟，呢度走咗三四个马位。好啦，得，如果我预期可能系两三只马，甚至乎三四只马喺前面斗咁啊，原来唔系，得一只冇得斗。威利猛男就唔够快啦，可能都真系中距离脚法。咁啊，起步慢咗就系嗰只幸福满满啦。睇下嗰啲后上点啊，后上最劲嘅都好似系仔仔女女啦，博得分又冇，幸福满满又冇。因为仔仔女女就系后上马边最前嗰只啊嘛，咁所以翻到嚟嘅名次，个名次又系最前嗰只咯。分段时间：头段十二秒六二，第二段二十一秒零五，末段二十三秒四二，总时间五十七秒零九。